นี่คือเป็นภาพผ้าเหลื่อมพี่น้อง มื้อนี้ปานคำพาชม พามาชมผ้าเทงผ้าเหลื่อมพี่น้อง มื้อนี้ อยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล ข้าปานคำพาชมมื้อนี้ เอาเทงผ้าพี่น้อง หรือว่าผ้าเหลื่อมมาให้เบิ่งมาชมผม เพิ่นตีคิวยากยากยากเลย คาดว่ามื้อแลงนี้เที่ยงคืนฝนอาจสิตกพี่น้อง เบิ่งแล้วนี่ เทงผ้าตีคิวแต่ละ โอ้โห ยากนี่ เหลื่อมเหลื่อมเหลื่อมพี่น้องผม นี่คือเป็นภาพของผ้าเหลื่อม ทำท่าคือสิเป็นฝนเป็นลมพี่น้องมื้อนี้ เบิ่งอาการ เบิ่งอาการนะ มื้อนี้ผู้ข้าปานคำพาชมก็ได้มีโอกาสเอาภาพผ้าเหลื่อม ผ้าเทงผ้าตีคิว เบิ่งแล้วก็เป็นตาย้านอยู่นะ มันเหลื่อม มันเหลื่อม หยาบอีก หยาบอีกอยู่ได้พี่น้อง โอ้โห ย่ำบ่ทนฝนตกเดือนแลงนี่ นี่ก็ได้ถ่ายภาพจากบ้านโคกสะอาด ตำบลนาตาล มื้อนี้ ปานทองคำพาชม พามาชมเทงผ้าเหลื่อมพี่น้อง เหลื่อมแต่บ่ดังเด้ แม่นดังแต่ละเป็นตาย้านพี่น้อง แต่ว่าบ่ดังเด้ แต่เพิ่นเหลื่อมอยู่บ่อยากบ่เซา ยังหยาบนี่ ยังมีไผเห็นผ้าเหลื่อม นี่คืออาการของฝนสิตกพี่น้องนี่ ทำท่าฝนสิตกได้ กลางคืนมื้อนี้ผู้ข้าปานทองคำพาชม เอาภาพผ้าเหลื่อมมาให้เพื่อนๆผู้ติดตามได้เบิ่งได้ชมว่าผ้าเหลื่อมได้นี่ เหลื่อมบ่ขาดสาย เพิ่นก็เหลื่อมได้เหลื่อมดีแท้ๆ ผู้ แม่นใดก็ภาษาบ้านเฮาก็ว่ามันเทวดาถ่ายรูปแล้ว โอ้ เอ้า เป็นตาย้านนะ โอ้ เหลื่อมแต่ละเทื่อ โอ้ ลึกแต่ละ นี่ก็คือ ผ้าเหลื่อมอยู่บ้านโคกสะอาด ตำบลนาตาลนะนี่ ทำท่าคือฝนสิตกเบิ่งแล้วนี่